สวัสดีพี่น้อง สวัสดีตอนสายๆ ค่ะ ตอนนี้ใกล้ 10 โมงแล้วค่ะ อุ้ย ที่เห็นถ่ายต้นบักพร้าว บ่แม่นว่าสิขึ้นมาปีนบักพร้าวอีกนะคะ สวัสดีค่ะยาย เฮ็ดหยังเนาะ สวยบ่ จนอยากเพลแล้ว มาหาขอปลาแดกไว้เฮ็ดน้ำข้าวปุ้นอีกค่ะ บ่ได้ซื้อนะคะ ขอเอา อ้าว เฮียใจดี เพิ่นว่าบ่ให้ถ่าย หมายความว่าแนวใด เขาไปถ่ายเมียเจ้าก็ได้ บักอิหยัง เจ้าเบิ่งดูชุดข่อยนั่น เอ้อ แล้วเบิ่งชุดบักงามๆ เนี่ยเอิ้นบักเสย สวัสดีค่ะ เจ๊ตุ้ยนะคะ สิมาอันเอาปลาแดกนำเพิ่นไปเฮ็ดน้ำข้าวปุ้นพี่น้องเอ้ย ใส่ค่ะ ตัวน่ะขั่วไว้แล้ว ตัวนี้เฮ็ดจักโล ข้าวปุ้นจักโล สองเฮือน สามเฮือน สี่เฮือน เออ เฮ็ดเผื่อ ที่มันคือแมง มีแมงอันนี้ แมงก็ย่าแล้ว เฮาก็ต้องเอาเฮ้ย มันมาขายเบิ่ง มันบ่ได้อันส้ม แต่ว่าหอมเด้ หอมปลาแดกเด้พี่น้องเอ้ย เจ้าน่ะมาเอา พอ เอามาแต่ไสมาเนี่ย เฮ้ย เฮ้ย บ่ มันคือหางกิด หม้อกระดูกมัน บ่ คือหางกิด เอาแม่มันน่ะมาหางน่ะบ่มีพอดีแนวนี้ เออ นี่ อันนี้มันได้พอ มันดื้อได้ เอามาแต่ไส เอามาแต่น้ำปรุง เห็นอันถ่ายต้นบักพร้าวอันนะ พี่น้องสิคิดว่าอันมาปีนต้นบักพร้าว ลูกชายหล่อไปทางไหนคะ ลูกชายคนหล่อนะ ตื่นค่ะ โอ้ย ตื่นมาเห็นหน้าเห็นตานึกว่า บ่มีเขาเพิ่นก็มาวันเกิด แม่นบ่ คือว่าลูกชายเพิ่นนี่เป็นหมู่กันกับบ่าวมิงพี่น้องเอ้ย บ่าวมิง เอาสิเฮ็ดหยังนะ สิเข้าห้องน้ำ เออ สิตุ้มแพกะตุ้มกว่า เฮ้ย อุ๊ย ฉันล้างแล้วบ่กระปุกนี่กะ ปลาแดกนะท่านปีนี้ เอา 100 เด้อ บ่เอาหลาย นั่นแหละ 2,000 ผู้จังเอา มันสิมีเงินบ่ 100 บัดบ่ขายอะ ขาย 2,000 มันก็บ่มีเงินให้ ใส่ตัวใดในหม้อนะ โอ้ย อ้างทางใจ มะพร้าวก็มาเอานำเพิ่นนะคะ ปลาแดกก็มาเอานำเพิ่นนะคะ นี่ เอา ไผพาว่านะ บ่เดี๋ยวนี้นะ ไปเฮ็ดอีหยังให้กัน เอาปลาแดกให้กัน ต้องซื้อขนาดนั้นน่ะ ย่านตัวสั่งเองขนาดนั้น ตัวต้องเอานะ 100 ก็ต้องเอา ถ้าเอาให้ฉันได้ปีมันสร้างกันที่นี่ เออ ผู้ใดพาว่า ได้แล้วกูก็บ่ เอาปลาแดกให้กันและสั่งกัน โอ้ย ขนาดนั้นล่ะ เอาให้นะเบิ่ง ขนาดยายนี้ผัวลาวตายเท่าใดปีแล้ว ย่าลาวเอาปลาแดกให้มาเฮ็ดน้ำข้าวปุ้น ลาวก็คือบ่ได้สั่งย่าจักเทื่อ ก็ยังไปมาหาสู่กันอยู่ บ่ได้สั่งกันจักเทื่อ เออนะ ผู้ใดพาว่าซะ ปลาแดกปากของนะคะ อันนี้นะว่าสิเฮ็ดมา 2 ปีนี่แล้วนะ บ่ได้ใช้เบิ่ง เหมือนมาขาย แต่แม่งดำๆ นะ ปลาน่ะซื้อมาแต่ทางบ้านหยัง นาโคราช บ้านเวินคูนนะคะ ปลาแดกบ้านเวินคูน บ้านเจพล่า พี่น้อง อันนี้นะคะ ซื้อนำเจตุ๊ก ว่าสิซื้อวันใดนี่ค่ะ ติดโควิดเลย บ่ได้ซื้อ ว่าสิหารอบหลัง โอ้ย น้ำล้น น้ำท่วมล้น เดี๋ยวพาฉันสิไปคิดแล้ว โอ้ย จังแม่นฮ้อง ค่ะ ได้ทั้งบักพร้าว แล้วก็ได้ทั้งปลาแดกค่ะ อันว่าพื้นเฮือนหลังนี้บ่ต้องเว้าถึงพี่น้องเอ้ย เจสีใหญ่มาก็สบายอยากบ่ย้อนเฮือนหลังนี้ละ เกิดได้ใหญ่มาตั้งแต่จำความได้ จนแม่ใหญ่สีไปบ่ได้แล้วคู่มื้อนี่นะ เป่าก็สิเป่าแนวใดคะ ได้ปลาแดกเลย เอาเฮ้ย เอาไว้ ได้ 100 ก็เอาไว้ กูให้กันกับเทอราปีอยู่ในสีช่างเด้อ ห้วย เฮ้ย ย่านมันสร้าง ย่านตอนเต้นอีประตู ย่านโตสร้างเองเด้อจ้ะ ห้วย สร้างก็สร้าง สร้างก็สร้าง เห็นไหม อ้างทางใจ ขอมกขอมห่อหลายๆ โอ้ย อย่าฟ้าวเอง วางลงซะก่อน เบื้องล่างซะก่อน มาดูดู มื้อขึ้นสวรรค์ มื้อนั้นก็ขึ้นนำเพิ่นนี่แหละพี่น้องเอ้ย จังใดก็ขอบคุณหลายๆ นะคะ สำหรับปลาแดกแล้วก็มะพร้าวนะคะ ต่อไปฉันจะไม่ขึ้นอีกแล้วค่ะ ไปขึ้นมาแล้วก็เฮ้ย ได้นวดค่ะ เจ็บเส้น อ้าว ตัวเองผู้ย่านความสูงนี่จะมาถ่ายให้ก้อยถ่ายให้ญาติ จังใดก็ขอบคุณเจตุ้ยหลายๆ นะคะ พี่น้อง สำหรับปลาแดกนะคะ ค่ะ ขอบคุณหลายๆ โดยบุญบ้านเด้อพี่น้องเด้อ อันนี้นั่น เฮ็ดน้ำข้าวปุ้นแซ่บนะคะ เฮ็ดกินก็แซ่บค่ะ ต้องฝีมือเจตุ้ยนะคะ ตำบักหุ่งนี่ก็ผัวน่ะ คันบ่เห็นเมียน่ะไห้หา บ่ได้กินข้าว กินแต่ข้าวฝีมือเมียเจ้าของ เขาตี้กินแล้วกันนะ อันนี้นะสิไว้ลงแกนตุ้มกุ้ง ออ โอ้ย กุ้งนะองค์เอามาน่ะหลาย บักหลายเติบ ตำกิน ลงใส่มื้ออื่น จ้า จ้า ขอบคุณหลายๆ เดี๋ยวกันสิเมือเตรียมคั่วน้ำปลาแดกปลาดำแล้วพี่น้อง ขอบคุณเจ๊ตุ้ยหลายๆ นะคะ สำหรับปลาแดก โอ้ย จะแม่นขวดออกมาแต่ พี่น้องเอ้ย ปลาแดกกะตอนงามกว่าดอกเนี่ย เอาปลาแดกปลาคอง ปลากับปลาบ้านเวิ้นคูน บ้านเจ๊พอลล่านะคะ เอาพี่น้องคะ หม้อน้ำข้าวปุ้นบุญบ้านค่ะ นี่จะเสริมยังไงวะ โอ้ย อาจจะแม่นนางอันนี้กะ ย่างผ่านหน้ากล้องเขาน่ะ เขาบ่ได้งาม ฮะ โอ้ย เธอมันสินัวบ่คะ เธอเบิ่งหม้อน้ำข้าวปุ้นเธอติ เออ ตุ้ยขนาดนั้นน่ะ ตุ้ยเธอยังว่าบ่อยาก ย่านมันบ่อยากนัว คั่วไว้โลด คั่วไว้โลด เหลือเฮาก็เอาไว้ เออ เสียดายเด้ เสียดายตอนปลาแดก เอา เสียดายอีหยังคะ ซื้อเขาก็บ่เอาเงินเลย เพิ่นเอาให้ฟรีตลอดพี่น้องเอ้ย ขอบใจเด้อเจ๊ตุ้ยเอ้ย เออ โอ้ย ตลอดค่ะ อยู่คู่ปีไปเอานำเธอนะซะว่า ปีหนึ่งผัดงานบุญ ปีหนึ่งผัดเท่าไรเทื่อ เจ๊ตุ้ยอย่าปาเบื่อเด้อเจ๊ตุ้ย เอาเพิ่นว่าอีหยัง อันเอาปลาแดกให้กันและซังกัน ก็คือจั่งว่ายังบ่ได้ซังกันอยู่นะ แพงบ่ แพงก็เอาให้ แพงบ่ มักได้เด้ จะมาเตรียมให้น้ำข้าวปุ้นในร้านอันผ้าแล้วก็ขูดนะ แม่น มันบักพร้าวก็อันมีอันเอื้อยเพิ่นอันเอาออกมาเติมให้อีกสองหมากเป็นหก แล้วก็กะทิกล่องอีกสองกล่อง โอ้ย โทรศัพท์นี่ก็ได้ เอาให้แซ่บๆ นะคะ สุดฝีมือนะคะ ฝีมือหญิงนีนะคะ เพราะว่ายามใดก็มีแต่ข่อยเฮ็ดนี่แหละ ค่ะ คันยามยายนีบ่อยู่เจ๊สี ขนาดเจ๊สีอยู่ผู้เดียวก็หม้ออันนี้แหละค่ะพี่น้องเอ้ย ตะกี้อยู่ผู้เดียวนั้นเฮ็ดน้ำข้าวปุ้นน่ะหม้ออันนี้คือเก่า ยายนีบ่เป็นได้ง่ายๆ ค่ะ อยู่ ยามมัน ยามบ่มีงานน่ะ คนน่ะบ่ได้มีดอกในเฮือนนี่ หากแต่ยามเป็นงานน่ะ ป๊าด เห็นว่าจั่งซี้กะคนกะเฮือนแก่นอยู่นะคะ คนแก่นอยู่นะ หยังยายคีเพิ่นสิแกงหน่อไม้ต่ออีกวะ สิกินแกงหน่อไม้กินเที่ยง ไอ้นนท์ ไอ้นนท์ มาเลยนี่เร็ว เร็ว พาไป ไปดีปะลุงเร็วๆ ทรงผมกับหัวเกรียนเกรียนพี่น้องเอ้ย เท้านอน ไอ้นอน มีแต่ของเล่นผู้เต็มยายอยู่ ไผตัดผมให้เจ้านะ คือกวนแท้ คือกวนบ่าท่าคักแท้ ฮะ เร็วๆ คันซั่นบ่ได้ ในบุญนี้ในวัดน่ะมีของขาย มีสไลเดอร์เลยได้ เร็วๆ เร็วๆ บ่ไปบ่ บ่ไปกะย่านะ บ่พาไปดอก ถ้าพาอันหัวดำไป นนท์บ่ไปกะย่านะ ขี้ดื้อ บักขี้ดื้อ ของที่เตรียมก็มีไก่สองโตนะพี่น้อง แล้วก็ตีนไก่ ตีนไก่ 2 กิโล โอ้ย บัดนั้นเฮาก็จะ เอ้ย หัวคงหัวข่านะคะ ข่าอ่อนข่าแก่ก็ซอยใส่เลย โอ้ย คือว่ามีปีกของเฮือนเนาะ หักลงมาเด้อ เออ ผักหญ้ามาเฮ็ดเมี่ยง ปีกตัวหนึ่ง บ่ได้ทานนะ ว้าย สมางามเด้อเว้ย เอื้อยเพิ่นเอาบักถั่วมาให้พี่น้อง น้องปลาตุกปลูกเลยพี่น้อง ทิ้งเสียงกับน้องปลานะคะ สวนเพิ่นอยู่นา เพิ่นปลูกอยู่นาพี่น้องเอ้ย โอ้ย สมามากตรงมากงาม แต่ก็อีห้ำ ขายมาเท่าไหร่ มาละ 10 บาท มึงเนี่ยมาละ 10 บาทพี่น้องค่ะ รวมหมดเป็นเท่าไหร่คะ 80 บาท ให้ 100 ไปเลย ค่ะ อันนั้นแถม 20 บาท ขอบคุณเช่นกันค่ะ ยังบ่พอจักสิบอกไหม หลายบ่ผักสลัดนะ ผักสลัดน่ะหลายบ่ ป๊าด เยอะค่ะ เยอะ ป๊าด ปลอดสารพิษนะคะ จ้า ต้นหอมพี่น้องเอ้ย คือมางามแต่กว่า โห ผักสลัดอีก เออ มันใส่อันขี้หมูนะคะ ตอนนี้ก็กำลังเตรียมเครื่องแกงหน่อไม้อยู่ค่ะ แต่ว่าสองแม่ลูกนี่ยังห้องกำมัดแต่นะ ไปสวน อันนี้ก็คั่วน้ำปลาแดก ไม่ใช่พี่น้องเอ้ย สิเฮ็ดน้ำข้าวปุ้น หม้อหนึ่งเลยนะคะ เอาไก่ลงแล้วค่ะ สีสูตรยายนี้นะคะ มื้อนี้แซ่บแท้แน่นอนค่ะ ไม่ต้องห่วง เข้าไว้ในพี่แหละ ขูดมะพร้าวพี่น้องค่ะ เปลี่ยนร้านค่ะ มันบ่หลาย มันกระเทิน ก็สิไปให้เพิ่นขูดให้ ก็ขูดเองค่ะ เจ๊สีคนงาม อีแม่ล่ามก้ามใหญ่ขูดเองพี่น้อง ขูดเอาก้ามค่ะ ชุดกะสิเซ็กซี่เบาๆ นะคะ ฉันกะสิบ่เห็นก้ามนะคะ เออ เขาก็ อันนี้บ่เป็นแม่เบี้ยหรอกค่ะ ถ้ามันหลายหน่วยเขาก็สิไปให้เพิ่นขูดให้ แต่ว่าอันนี้มันพอดีกระเทินนะคะ ห้าหกลูก หนึ่ง สอง สี่ ห้า ห้าโป๊ะ มะพร้าวต้องมันแท้แน่นอนนะคะ แต่ว่านั่งท่านี้คือบ่สิบ่มันดอกค่ะ ต้องนั่งท่านี้ค่ะ ค่ะ มันแท้แน่นอนค่ะ ไม่มีค่ะ น้ำนัวค่ะ ฉันใส่น้ำนัวให้ค่ะ โอ้ย ยังบ่ได้โทรหายายเฒ่าอยู่ คันอยากได้ก้ามบ่ต้องยาก เจ๊สีน่ะ ขูดมะพร้าวกับก้ามขึ้นนะพี่น้องเอ้ย อยากให้ลดน่ะยากค่ะ ก้าม ให้ขึ้นไม่ยากเลยค่ะ ได้ฉายาใหม่เลยค่ะ เจ๊สีคนงาม ฮิมาลาก้ามใหญ่ค่ะ อาจสิลามกในจักหน่อยนะคะ ซื่อก็ได้ อันนี้คือเราได้มาฟรีเลยเนาะ ทางเขาได้มาฟรีนะคะ แต่ว่าปีนลงทุนแต่ปีนนี่แหละค่ะ ปลาแดกเขาก็ไปเอานำเพิ่นฟรีซื่อๆ เพิ่นก็บ่ซื้อบ่ขาย เพิ่นให้ซื่อๆ ค่ะ เจ๊สีคนงามแบบจังซี่แหละ ไปทางใดเพิ่นก็บ่ขายให้ เจ้าให้ซื่อๆ มันปานบ่ได้มีผู้สั่งค่ะ มีแต่ผู้อยากให้กิน สุดแต่บ่อยาก พี่น้องเอ้ย ไปใส่มาใส่ คันมีกินมีหยังผู้ใดเขาก็โทรหา แต่ว่าสั่งปากแต่ของ บุญปากบ่มี กินบ่ได้ บ่อยากนำเขา อ่ะ บ่เอาเกี่ยงแฮงนะคะ สุขภาพบ่ฟิน ฟินแฮง กลับด้วยค่ะ เสร็จแล้วค่ะ โอ้ ได้หลายอยู่เนาะ แต่มัน มันค่ะ มันแท้แน่นอนค่ะ ดูชุดสิคะ สุดเจ๊สีพี่น้อง ดูท่าขูดมะพร้าว มันแท้แน่นอนค่ะ จะไปคั่นพี่น้องนี่ อู้ย วิ่งวิ่งวิ่ง เฮ้ย ดำกระปุ่น เอาไปคั่น มาให้ กันค่ะพี่น้องคะ บ้านนี้ เดี๋ยวต้ม ไปมาค่ะ ต้มน้ำอุ่นก่อนได โอเค เอาคั่น คั่น คั่น คั่นแห้งๆ เลย เออ เอาก้ามขึ้น สั่นมันบ่ออก เพิ่งขึ้นมาค่ะพี่น้องค่ะ ที่แรกว่าสิโทรหานาง แต่ว่านางขึ้นมาก่อนค่ะ นางคือสิได้กินบ่คืออะไร โอ้ย ฉันก็อยู่บ่ได้ละค่ะ ตื่นมาก็จ่มหาฉันแต่เช้าผู้เฮ้ย ฉันจะว่า เออ ฉันฮู้ เขาเว้าพื้น เว้าพื้น ฉันอยู่วับวับอยู่ คั่นเอาหัวกะทิมันก่อนค่ะ เออ คั่นแห้งๆ คั่นเหิงๆ เดี๋ยวอีกแล้ว มาเด้อ มาเด้อ มีอยู่โตหนึ่งนี่น่ะ เอาบ่ มาแม่การนะเบ้า เออ มาแม่ลายนั่น มาอีลาย มีหมาแลกบ่ นี่แหละ มีแต่กระเทยถาม เอาบ่ มันว่าอัน มีหมาแลกบ่ ฉันว่าบ่ มีแต่หมู ฉันว่า เอาบ่นี่นะ บ่ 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 อีฝ่าว่า เอามันไหมคะ เอามัน มันค่ะ นี่นะ ฉันเก่งนะนี่ จักหน่อยแขนฉันจะตึงนะเดี๋ยวนี้ คือสิแซ่บอยู่ดอกพี่น้อง น้ำข้าวปุ้นมื้อนี้นะ เออ คันเก่งนั่นน่ะ แขนตึงบ่ แม่น ก็คือบ่เก่งนะ ในให้ตาตึงเนี่ย เออ อุ้ย ตึงแล้ว เฮ้ย เก่งไว้ เก่งไว้ เดี๋ยวมันก็ตึงดอก เออ นั่นแหละ โอ้ย ตึงแล้ว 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 โอ้ย โบกอีกแล้ว โบกอีกแล้วบ่ เออ ตึงๆ ไว้ เหิงๆ แล้วมันก็อยู่เลย เคาะกระพึ่งมาเป็นกระป๋องข้าวแดง คนละย้านเด้ เป็นอะไรละย้าน คือเป็นตาย้านไปนะอู้ คนงามเฮ็ดหยังก็บ่น่าเกลียดดอก ถ้าอย่ามาว่า เกิดมากูก็บ่เคยเห็นผู้ใดขี้ร้ายปานมึงจักเทื่อ ก็ย่าแหละ เออ เห็นอันนี้เขาโทรถามเซิงนะคะ เออ ฉันยันเจ็บ ฉันบ่เอา ฉันบ่ยัง ปากน่ะตะเล็ดตะแหละ อากาหลี ย้านเจ็บค่ะพี่น้องค่ะ ย้านเจ็บ คันว่าแล้วย้านเจ็บ บัดนั้นผู้ชายมารับสารภาพ ย้าน ฉันย้าน ฉันหยาม ฉันย้าน ฉันหยาม ฉันย้านถืกตีน แบบว่าบัดสิเอาไว้คักๆ เอาไว้ อันนี้สิมาคั่นเอาหัวกะทิมันซะก่อนพี่น้องเอ๋ย จักน้ำหนึ่ง อ้าย น้ำเจียด ใส่ละกระโตพอนะ เด้ เอาคั่น คั่น คั่น สำได้ค่ะ เอาแต่กะทิหัว เอาน้ำหัวมันไว้ค่ะก่อน เอาแต่หัวกะทินะคะ เอาน้ำหัวไว้คั่วพริก โอ้ยน่ะ ไม่มีตะเกียบฉัน คั่นน้ำหัวมันคั่วพริกแล้วก็คั่นน้ำหางมันไปใส่หม้อ เข้าใจ มันจะได้มันๆ อุ้ย อุ้ย ท่าคั่นมะพร้าวเนื้อเซ็กซี่แต่ละ อุ้ย อุ้ย ปากคอยแสบนะพี่น้องเนาะ จังใดกะมากินข้าวปุ้นบุญบ้านนำกันนะพี่น้องเอ้ย มื้ออื่นเป็นมื้อกินละค่ะ เลาะกินอย่างเดียวนะคะ มื้ออื่นน่ะบ่เฮ็ดค่ะ วันนี้แค่เตรียมนะคะ วันนี้เตรียมของค่ะ ผู้ใดสิมากับผู้ใดมีเป็ดมีไก่ก็ถือมาได้เด้อจ้า เพราะว่ามีแต่ข้าวปุ้นนะคะ ต้อนรับนะคะ ผู้ใดอยากกินเป็ดกินไก่ถือมาแต่เฮือนนะคะ มันก็บอก อย่างเช่น อำมารานะคะ ใครจะกินเลือดแปลงก็ซื้อมาเองนะคะ ถือมาจักสองตัวก็บ่เสียหาย บ่ว่า บ่ว่า บ่ว่าหยังเลย มีพ่อครัวอยู่ ยินดีต้อนรับจ้า แม่น บ่ต้องทอนเกินก็ได้ บ่ได้ถือ ห้าตัวขึ้นไปก็ดีนะคะ บ่ต้องทอนคนมาดอก ว่าติดจะทอนเอง โอ้ย พี่น้องเอ้ย เอาละ คลิปนี้ก็เก็บภาพบรรยากาศไว้ส่ำนี้ก่อนค่ะ เดี๋ยวจะติดตามอีกคลิปต่อไปนะคะ เดี๋ยวค่ะสิมาเฮ็ดน้ำข้าวปุ้นกัน เอาไก่ นางบ่ให้สน นางว่านางสิเฮ็ดผู้เดียวเงียบๆ อ้าว มันก็ต้องซอยนางหน่อยนะ เจ็บห้อง อ้าว เจ็บแอวนี่นะ เออ เอามาตำอันเนื้อไก่นางซื่อๆ เนาะ ให้นาง นางน่ะก็แค่ปรุง ให้นางปรุงผู้เดียวเงียบๆ นี่นะ นางก็เฮ็ดจับส่ำนั่นเลย มีแต่ซ้ำนี่ตื่นมาเนี่ยจนสุดท้าย ไปหาคอปลาแดกปลาดำกัน ฉันนี่แบกหน้าไปค่ะ อันหน้า อัน ก็เธอหน้าด้านอยู่แล้ว เออ อิหยังก็ให้ฉันนี่ไปขอบักพร้าว นับตั้งแต่บักพร้าวก็ขอเอา เอ้า ก็แม่นแล้วเนาะ ก็ให้ผู้อื่นเขาก็หน้าบาง เธอมาหน้า บาดนี้ฉันขึ้นต้นบักพร้าว ผ่านปะ จนฉันลงคลิปแล้ว ผ่านไปเห็นว่า ไปบอกให้มันลง ลงคลิปแล้วเลยเนาะ หมายความว่าเนาะนะ แล้วก็คนเบิดบ้านนั้นซ่ามาฉันน่ะตกกกพร้าว เออ เพราะว่าอันก้อยนั้นถ่ายรูปลงน่ะ ถ่ายตอนขึ้น แล้วก็ถ่ายตอนฉันมานอนนี่ดิ เออ แล้วฉันมานอนนี่ดิ เออ นอนหลับ เพราะว่าตอนขึ้นกับตอนลง เอา เขาบ่ย่างให้แล้วว่าซั่น จ้า พี่น้องนะ ติดตามคลิปหน้าค่ะ สำหรับคลิปนี้ก็สิเก็บภาพบรรยากาศนี่มองสาวสีคนงาม หิมะลามกามใหญ่ คั่นบักพร้าวอยู่ค่ะตอนนี้ สวัสดีจ้า สวัสดีค่ะ